안녕하십니까 여러분, 라넌제이 파크골프의 진코입니다. 너무 추워. 바람도 너무 많이 불고 있어요 지금. 오늘은 저와 함께 이제 거리 조정을 어떻게 해야 되는지에 대해서 함께 알아보려고 하는데요. 제가 곰곰이 이제 생각을 해보고 연구를 해서 온다고 말씀을 드렸잖아요. 이제 제가 어프로치를 어떻게 거리별로 조정을 했는지 생각을 해보니까 바로 기준을 선정하는 게 가장 중요했던 것 같아요. 저는 이제 그때 가평에 올라와서 시험을 쳤을 때 이제 그때를 아마 기준으로 잡은 것 같아요. 그래서 제가 그 이후로 계속 그 기준에 비해서 뭐 20%더 친다, 아니면 10%더 친다, 이렇게 해서 선택을 했는 것 같은데, 여러분들도 그래서 기준을 선정하는 게 가장 중요하지 않나 싶습니다. 지금은 사실 겨울이다 보니까 기준 잡기가 굉장히 어려워요. 그래서 제 연습장 편 보시면 제 연습장 편에서도 사실은 이제 스윙 크기를 조금씩 달리해서 스윙을 연습을 하잖아요. 그거랑 비슷하게 어프로치 연습도 하시면 돼요. 만약에 5m, 5m 이렇게 공 놔두고 치는 연습을 한다든지, 아니면 10m, 10m, 그 다음 잘 되면 20m, 20m, 30m, 30m, 아니면 뭐 60m, 60m 이렇게 해서 개수를 늘려가면서 연습을 해보시면 가장 좋을 것 같다라는 생각이 들어요. 사실은 우리 아침인지 새벽인지 오후인지 이제 해질녘인지에 따라서 잔디 상태가 전부 다 다르고, 또 같은 구장이 똑같이 또 없잖아요. 각 구장마다도 모두 다르고 하물며 홀마다도 되게 달라요. 그래서 한 가지를 선택을 하셔서 그 거리에 따라서 몇 미터 치면은 이 정도 치면은 이 정도 간다를 기준을 선정하는 게 무엇보다 중요한 것 같아요. 그러면 간략하게 이제 연습장에서 제 스윙 크기에 따라서 조금씩 이제 거리를 변화시켜 가면서 연습을 하는 거를 한번 보도록 할게요. 대부분 그린이나 연습장에서 보시면 이렇게 동그랗게 원이 있잖아요. 대부분 한 2m라고 생각을 하시고 연습을 하시면 됩니다. 사실 연습장 같은 경우에는 조금 잔디가 빳빳해요. 그래서 실제 필드 가서는 이거보다 조금 덜 치셔야 될 것 같습니다. 일단 2m 퍼팅 연습해 볼게요. 이렇게 해서 쳤는데 덜 갔죠? 그러면 다시 공을 가져와서 요거보다 조금 더 치는 거예요. 아까 한 20% 덜 갔으니까 20% 더 치는 거죠. 그러면 10% 정도 남았죠. 그럼 다시 들고 와서 10% 더 치는 거예요. 이런 식으로 조금씩 퍼센테이지를 늘려가면서 거리를 조정을 하시면 됩니다. 속도가 이제 저 원의 2배 하고 한 1m 정도 더 많이 가거든요. 그러면 여기서 5m 퍼팅 해볼게요. 아까랑 똑같아요. 조금 인조잔디다 보니까 조금 덜 가긴 하거든요. 그래서 조금 더 치시면 됩니다. 이렇게 치니까 넘어갔죠? 그러면 조금 덜 치는 거예요. 이렇게 연습을 하시면 됩니다. 조금씩 힘의 크기를 달리시켜서 어느 정도 하면은 5m, 어느 힘 5m. 그러면 사실 굳이 컵 안에 넣지 않아도 돼요. 같은 거리를 일직선으로 가는 것만으로도 굉장히 중요한 연습이거든요. 그런 식으로 연습을 하시면 됩니다. 네, 이렇게 연습장에서 조금씩 거리를 달리해서 했는데, 한 곳에 가서 이제 한 홀에서 연습을 하는 게 가장 좋다고 생각이 듭니다. 그래서 만약에 이제 문 닫기 전에, 구장 문 닫기 전이라든지 그럴 때는 사실 사람이 별로 없잖아요. 그럴 때 주로 연습을 하시는 거 권장을 드려요. 그 대신에 물론 뒤에 분들에게 피해를 가서는 안 되겠죠? 그래서 주의해 주시고요. 무엇보다도 이제 곧 여름이다 보니까 사실은 여름 잔디에 우리 이제 적응을 해야 된단 말이에요. 그래서 4월달 같은 경우에는 특히 여러분들 구장 나가시기 전에 일단 휴장 기간 동안 상대적으로 우리가 라운딩을 많이 못했으니까 연습장 가서 연습도 많이 하시고,
잔디를 이제 적응을 하셨으면 좋겠습니다. 연습장에서 가셔서 이제 거리별로 이렇게 놓는 거죠. 만약 종이컵을 놓는다든지 종이컵 딱딱딱 이렇게 해가지고 여기까지 가면 얼마, 여기까지 가면 얼마, 여기까지 가면 얼마 이런 식으로 한다든지 아니면 이제 연습장에서 2분의 1 스윙, 4분의 1 스윙, 4분의 3 스윙, 풀 스윙 했을 때 어느 정도 갈지를 예상을 해서 치시는 것도 가장 좋을 것 같습니다. 그래서 무엇보다도 기준 선정이 가장 중요하다는 점 기억해 주시고요. 제 영상을 보면서 어떤 식으로 어프로치를 하고 퍼팅을 하는지 함께 알아보도록 할게요. 뾰로롱! 물론 제가 여름에 저도 어차피 기준을 새로 잡아야 되니까 그때 다시 한번 이 영상을 반복해서 올리도록 하겠습니다. 유튜브 구독자 중에 한 분이 또 이런 글을 남겨주셨어요. 뭐니 해도 아무리 거리가 잘 나고 장타를 아무리 잘 치고 아니면은 거리 선정을 아무리 잘해도 사실 방향성이 정확하지 않으면 사실 오비가 나잖아요. 그래서 다음 편에는 방향성을 어떻게 똑바르게 선정을 하는지에 대해서 영상을 준비해 오도록 하겠습니다. 그렇다면 오늘 영상도 여러분들께 도움이 되셨다면 구독과 좋아요 꼭 부탁드리고요. 이번 주도 감기 조심하세요. 그러면 안녕!